그리고 미백은 색소 침착 같은 거에 해당되는 거지. 여드름을 동반한 홍조에는 미백 효과가 없는 것 같아요. I'm so sorry. 학교 다닐 때 웃기게 기침하는 친구들은 꼭 있다. 그렇죠. 이게 또 할 말이 또 있죠. 그 학교 다닐 때 재채기와 기침을 참 특이하게 하는 아이들이 꼭 있어요. 그리고 특이하게 하는 친구들을 보면서 꼭 재채기에 그런 특이함을 욕심을 내는 친구들도 있었죠. 사실 저도 재채기를 특이하게 하고 싶어서 욕심을 내는 아이 중에 한 명이었어요. 왜냐면 재채기에 여러 가지 유형이 있는데 뭐 일부러 완전 크게 성대 찢어질도록 이렇게 하는 친구들 꼭 있고, 뭐 이렇게 하는 애들 꼭 있고, 막 일부러 좀 재채기를 통해서 남성들에게 귀여움을 어필하는 친구들도 있어요. 재채기 막 이러고, 아니면 막 이렇게 약간 이런 식으로 하는 친구들도 있고, 좀 제가 특이하게 봤던 애는 코를 이렇게 막고 이렇게 귀가 그런 애들 꼭 있어요. 그래서 남자들이 보기에는 재채기로 이렇게 자기의 여성성 귀여움을 어필을 하는 애들을 보면은, 남자애들이 보기에는 너 재채기 되게 특이하게 한다 이렇게 말하지만, 우리 여자들이 이렇게 보기에는 쟤 아주 웃기고 있다. 어떻게 재채기로 저렇게 남자한테 어필할 생각을 할 수가 있을까? 그러면서 집에 가서 생각하면 참 신박하다. 내가 학교에 있는 친구가 그렇게 재채기를 하는 걸 봤는데, 학교에서 걔 재채기를 따라하면 너무 따라한 거 티나니까 학원에 가서 걔 재채기를 따라 해야겠다. 저는 뭐 이런 생각을 하고 그랬었어요. 그러면서 한때 유튜브 그렇게 재채기로 어필하는 거 따라 해봤다. 인정? 이런 것도 그렇습니다. 물론 내숭 아닌 사람들도 있죠. 그렇지만 요게 또 한 번쯤 내숭을 떨어봤을 수도 있어요. 그렇죠. 저희 아빠는 재채기를 할 때 이렇게 해요. 빡! 이렇게 하더라고요. 우리 아빠가 엄마한테 자꾸 어필을 하는 건지는 나는 잘 모르겠는데, 우리 아빠 재채기 진짜 너무나 시끄러워요. 그럼요. 원래 어떤 친구는 재채기를 그렇게 하는 게 있죠. 우리가 들으면 알지. 그 친구가 지금 어필을 하고 있는 것인가, 정말 재채기를 특이하게 하는 것인가, 우리가 딱 보면 구분할 수 있죠. 근데 이렇게 학교 다닐 때 보면 유독 어필을 하는 아이들이 있었는데, 정말 특이한 건 뭔지 알아요? 그렇게 어필을 하는 아이들이 인기가 있어. 그 모습을 보고 남자들이 귀여워해. 귀여움 받으려고 그렇게 한 거 내 눈에 보이는데 남자들이 그걸 귀여워해. 내 속은 쓰려. 난 어떻게 과연 어필해야 할 것인가. 그래서 나도 어필을 하기 위한 재채기 말고 다른 걸 하다가 쟤는 오바가 심한 애로 찍혀. 그래서 난 여전히 안 돼. 뭐 그런 게 있더라고요.